สวัสดีพี่น้อง มาแล้วจ้า นี่ มื้อนี้กินอีหยัง กินน้ำพริกปลาซาบะใส่มะม่วง หรือน้ำพริกมะม่วงใส่ปลาซาบะนะคะ แล้วก็จะมีมะเขือมาแอ้มเนาะค่ะเนาะ นี่ ว้าย ตาแซ่บบ่จ้า ให้เบิ่งนี่ค่ะ ปลาซาบะตัวเดียวเด้อนี่ ได้บักหลายหนึ่ง สูตรนี้แซ่บแท้แน่นอน ยั่วๆ ไว้ก่อน เดี๋ยวล้างบักเขือก่อนจ้า เอาละจ้ะ เฮาก็ได้เวลาแล้วนะคะ เทน้ำดองของเราลงไป นี่ค่ะ ที่สีสวยเพราะว่าน้ำส้ม แล้วก็แม่น้อยใส่เป็นเกลือฮิมาลายาด้วยนะคะ มันจะออกสีชมพู ใส่ให้ท่วมนะคะ แล้วก็ปิดฝาแช่ไว้ 2 มื้อก็ยังบ่ทันได้แซ่บดอกค่ะ 3 มื้อกำลังแซ่บ สิแช่ตู้เย็นก็ได้นะคะ ปิดฝาแล้วเรียบร้อย ใส่ตู้เย็นเลยก็ได้ เอาละ เราก็จะเอาฝามาปิด ใครอยากใส่ตู้เย็นก็ใส่นะคะ ใครไม่ใส่ก็วางไว้ข้างนอกได้นี่ค่ะ จะทิ้งไว้นะคะ เดี๋ยวค่อยมากินกันเนาะ พร้อมแล้วพี่น้อง บัดนี้แบ่งไว้ครึ่งหนึ่งค่ะ เดี๋ยวกินบ่หมดนะคะ ใส่กระปุกไว้แล้ว นี่จ้ะ แม่น้อยเฮ็ดอันต้มมันม่วงค่ะ ต้มมันม่วงสองหัว กินกับบักเขือกรอบๆ จ้ะ กินมันม่วงแทนข้าวนะคะ เขาบอกว่าคนที่เป็นเบาหวาน ความดัน ไขมัน กินมันม่วงดี ก็เลยซื้อมากินลองเบิ่งเนาะ เอาละ บ่เว้าหลาย อย่าห่าง ลุยเลยจ้ะ มาพี่น้อง กินน้ำพริกกับผัก แซ่บพี่น้อง มะเขือกรอบๆ ใจเย็น ใส่พริกทอดกับอีก แซ่บ บักม่วงส้ม ได้ใจ แม่น้อยบ่เคยต้มมันม่วง แม่น้อยละต้มโดนมันละเละ พ่อใหญ่ว่าทำไมไม่บอก ฉันจะต้มให้ ว่าซั่น อันนี้เขาเอิ้น เขาเอิ้นหยังวะ ซอสโปเตตี้ หวาน หอม โลหนึ่ง 60 โครน 60 โครนก็ได้สี่หัว หัวละ 15 โครนพี่น้อง หอมดี ฉะนั้นเขาเอิ้นว่าซอสโปเตตี้เนาะ มันหวาน หวานหอมแซ่บ ไปอ่านเจอในกูเกิล ก็เลยว่า เอ้า พอดีร้านค้าที่แม่น้อยสั่งของออนไลน์ ร้านซุปเปอร์มาร์เก็ตไทย พู้นทางตอนใต้ สวีเดนพู้น เพิ่นลงพอดี อ้าว ซื้อ ว่าซั่นดอก รอบหน้าสิสั่งหลายกว่านี้ สั่งมากินแทนข้าว บางเทื่อก็ปรับเปลี่ยนอาหารเนาะพี่น้องเนาะ มันเบื่อ กินเก่าๆ หลายก็เบื่อ ลดความอ้วนได้ ถึงมันจะมีน้ำมัน แต่ว่ามันเป็นน้ำมันข้าวโพด น้ำมันสุขภาพอยู่ค่ะ ถ้าเฮ็ดน้ำพริกเมนูแบบนี้ มันต้องบักม่วงเปรี้ยวๆ แบบนี้แหละค่ะ มันถึงแซ่บ ซื้อบักม่วงมาโลนึง อยากกินบักม่วง คุ้ยน้ำพริก ได้กินสมใจแล้ว อยากกินน้ำพริกปลาซาบะ ใส่บักม่วง ก็ได้กินแล้วบัดนี้ กรอบครับ มะเขือ ขนาดว่านอนแอ่งแม่ง นี่ได้ลักมา 3 มื้อ เขาส่งวันจันทร์ ฮอดมาหน่อยวันพุธตอนเที่ยง ปลายังเป็นน้ำแข็งอยู่ จัดออกมา สั่งพร้อมกันนะคะ เมนูทั้งหมดหลาย ทั้งหลายอยู่ในถ้วยเนี่ย อาหารมาพร้อมกัน แบบ คันอยากกินแนวมักแนวแซ่บ มันมีแฮงเด้ กินแล้วอยู่ท้อง บ่ลำลีลำไร คันเฮากินแนวกินแบบว่า มันบ่คักนี่ กินอิ่มแล้วตอนนี้หิวอีกเด้พี่น้อง บาดนี้บักม่วงแม่น้อยก็สิดอง สิดองสามรสบัดนี้ เพราะเพิ่นของดอง คันเฮามีวัตถุดิบเองเนี่ย เฮาเอามาดองเองเนี่ย มันสิแซ่บพี่น้อง แซ่บละหนึ่ง สองละ ได้รสชาติถืกปากเจ้าของ กรอบหวาน อยากกินรสชาติแบบใดก็ผสมน้ำดองเอา เค็มนำหรือหวานนำว่ากันไป แต่ว่าที่สำคัญที่สุด ปลอดภัย บางครั้งก็ฮู้อยู่ แต่ด้วยความที่เฮาอยาก เฮาก็ต้องซื้อกินคือกัน มันบ่มีเนาะ เฮาบ่มีที่สิมาดองเอง เขาดองขายเขาต้องใส่อยู่แล้วล่ะ สารเคมีต่างๆ ให้บักม่วงมันส้ม ให้ของดองมันส้ม ให้มันอยู่ได้โดน บ่เน่าบ่เสีย นานๆ ถ้ากินเทื่อมันก็โอเคอยู่ ปากน้อยแท้เนาะ มาจังเสีย ปลาซาบะตัวหนึ่ง เฮ็ดได้บักหลาย แม่ค้าตลาดเฮ็ดขายก็ได้เด้เนี่ย ขายใส่ถุง ถุงละ 20 ก็กำไรเห็นๆ บ้านเฮาเนาะ นี่ขนาดแบ่งใส่กระปุกแล้ว นี่ยังเหลืออีก ว่าเดียวก็อิ่มค่ะ ว่าเดียวก็อิ่ม อาหาร กินข้าวมื้อละคาบ กินคือพระวัดป่า หรือว่า วงการลดความอ้วนเขาว่า IF เนาะ บางคนก็ใช้เวลากิน 2 ชั่วโมง ลด 24 ลด 22 ชั่วโมง บางคนก็ใช้เวลากิน 4 ชั่วโมง ลด 16 ชั่วโมง แล้วแต่ความสะดวกร่างกายก็ว่ากันไป เรื่องของแม่น้อยนี่ บ่ได้จำกัดชั่วโมง แต่ว่า กินมื้อละคาบ บางคน IF แล้วนะ ออกกำลังกายพร้อม ออกกำลังกายได้มันก็ดี หุ่นเหินเฮาก็เฟิร์มขึ้นเนาะ กล้ามเนื้อมันก็แข็งโตเขา แต่ลางคนแม่น้อยเห็น ทั้ง IF ทั้งออกกำลังกาย แต่ว่า ดูแล้วบ่สดชื่น ดูเป็นเศร้าๆ เป็นโทรมๆ คือคนป่วย แล้วลางคนก็สดชื่น อยู่ดี แม่น้อยว่า นอกจากจะสิ IF แล้วเนี่ย ออกกำลังกายแล้วเนี่ย ต้องวิตามินต้องถึง เอาอีหลี วิตามินต้องถึง บ่ซั้นมันโทรม เนี่ยเห็นอยู่ในเฟซบุ๊กเขาเจ้าลงน่ะ บางคนก็โทรมได้ผลดีอยู่ค่ะ แต่มันดูโทรม บางคนก็สดชื่น บักพริก แม่น้อยก็สิแบบนี้แหละค่ะ อาหารวันละหนึ่งคาบ วิตามินซี คอลลาเจน จบ ของแม่น้อย ไปแล้วค่ะ อิ่มแล้วค่ะ เดี๋ยวเราจะใจแก้แล้วนะ จุ๊บๆ สู้ต่อ สู้ต่อ เป็นกำลังใจให้นะคะ